高雄大埤湖是袂當釣魚的，毋過這幾工煞有人去遐偷釣，閣共釣魚仔影片鋪上網路。水公司表示講，這款行為已經違反著水利法，上懸會當罰到5萬箍。只是講，這舊年開始呢，大埤湖的保測總隊警力撤離，這馬交予保全負責，這執法效果變甲誠䆀。兩三位釣客圍佇大埤湖邊仔，因為塗跤有一隻碼1公尺長的白色大頭鰱。明明湖邊著有告示牌規定遮袂使釣魚，毋過這幾个人偷偷仔來遮釣魚，閣用手機仔錄影鋪佇線頂，引起大家討論。定定來大埤湖運動的居民攏知影遮禁止釣魚，毋過確實有人違法釣魚。無啦，偶爾佇路邊捌看著人會釣，但足少的，比例上我駛車過足少看著啦。久共久共看看著一擺，嘛無啥看著啦。釣的咧，無頭路遐囡仔咧𨑨迌的，攏頭路。國高中以上這這攏，我看彼攏好像不是無咧食頭路彼種。影片中雖罔民眾尾仔是將魚仔放轉去湖中，毋過釣魚仔就是違法。自來水公司第七區管理處表示，這行為已經違反水利法，上重會罰到5萬箍。根據統計，舊年佇大埤湖違規釣魚的人數有1253件，今年到今是822件。違反這个水利法54之1條第一項第七款，啊，這个罰款吼，會罰2500到5萬。原本大埤湖是由保安警察第七總隊維護，毋過舊年撤離了後，無真是水公司保全，因為伊無公權力，干焦會當苛刻民眾莫釣魚，所以保警離開到今，猶原無實際罰款的案件。水公司表示，未來加強巡邏，維護大埤湖的環境。記者鍾友輝、柯昭勇高雄報導。